যে হাট বাজার অনুষ্ঠান আমরা করে থাকি এবং হাট বাজারে আমরা চেষ্টা করি আপনাদের কাছে এই যে ছোটোখাটো ভিডিওগুলো উপস্থাপন করার। আপনারা প্রবাস থেকে অনেকেই আশা করেন বা অনেকেই ভাবেন যে আপনার পরিচিত জায়গা, আপনার এলাকার বাজার বা হাট বাজার এগুলো দেখার জন্য। আমরা সেই চিন্তাভাবনা থেকে এই শীতে শীতের বাজারের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়গুলো তুলে ধরার চেষ্টা করি। তো আজকে এই মুহূর্তে আমরা যে তাজপুর সবজি এবং মাছ বাজার এলাকায়, আশা করি আপনারা দেখছেন আমরা যে গলি দিয়ে প্রবেশ করেছি সেই গলির অবস্থা এবং পরিস্থিতি আমরা তুলে ধরব। কিতা, তোমার কুনু বেমার অইছে নি? দেখা যাও কেনে খালি? ইনা টুলখানরে ভাঙ্গিলি ভাই। হ্যাঁ? যাই হোক, শীত করের নি, শীত করের। ভাই সাহেব, কিতা খবর? মুরগর দাম কম না বেশি এখন? বেশি বলতে সাদাটা কত করি? 150 টেকা তো 3-4 দিন থাকি চলের। আরো বাড়বো নি? কারণ কিতা? ও, শর্ট মারিচ্ছে। আর ডিম বাড়ছে নি? আঁশ কত করি? আর এটা লালটা? দেশি মুরগর ডিম আছে নি? নাই, টাটা পড়ি গেছে। পাওয়া যায় না, আরে ভাই, দেশি মুরগর ডিমর অত অভাব পড়ছে, হ্যাঁ? এটা তাজপুর না নি? তাজপুর সবজি বাজার, মুরগের বাজার। আপনারা দেখছেন যে মুরগের মান, দাম সব কিছু বেড়েছে এবং সবজির বাজারেরও, হ্যাঁ? তো যাই হোক, ভাই সাহেব অকল ভালা আছইন নি? কাঁচা বাদাম ছাড়া আর ভাইরাল অইতো না এই কয়েক বছরর মাঝে। অয়, অয়। বাদাম উদাম অইলে ভাইরাল অইলো নে। তরকারিটা দেশি না বিদেশি? দেশি বলতে কোন জায়গার? লোকাল নি, লোকাল? লালাবাজারে লোকাল সবজি আছে নি? আচ্ছা নি। কত করে দাম, বেশি না কম এখন? টেস্ট করার কিচ্ছু নাই, খালি গাজর ছাড়া। গাজর কত করি এখন? মাত্র 80 টেকা নি? এ তো সস্তা আছে বা। যাই হোক, খসখসে সবজি, এখন সবজির সিজন। অনেকে ইতিমধ্যে চাল দিয়ে ভাত খাওয়া ছেড়ে দিয়েছে সবজি খেতে খেতে। তো আমরা আছি তাজপুর বাজারে, সবজি এবং মাছ বাজার। আমরা ছোট্ট করে একটি ভিডিও দিচ্ছি, আপনাদের অনেক কমেন্ট আছে যে এই বাজার দেখার জন্য, সেই চিন্তা ভাবনা থেকে না, ইউটিউবও, সিলেটের ম্যাগাজিন। হ্যাঁ, এই ভাই সাহেব কিতা কাস্টমার নি? মানে সব দোকানের মালিক নি? কোন দুইটার? ও ফাটাফাটি দোকান তো, বড় দোকানের মালিক বা। হ্যাঁ, ব্যবসা কিলা চলের? গতবার তাই ভালা নি না, এবার একটু খারাপ? ভালা আছে। মানুষর মানে ওই যে শীত আওয়ার কারণে জিফরাত মজা আইছে বেশি মনে হয়, না কিতা? আর তোমারে চিনি চিনি লাগে ভাই সাহেব, টিকটক করো নি? ই কিতা? ডাটা হয়ে গেছে। যাই হোক, নতুন আলু কত করি ভাই সাহেব? মাত্র নি? কালকে দেখলাম 30 করি বিকলো। বালা বিচি আছে, দামও কম আছে। ইটা কিতা, কিতার বিচি? শিমর বিচি। ও ভাই সাহেব, ওটা বিচি দেখাইলা জোর, কিতার ও শালগমর বিচি? শুধু শালগম না, এগুলো শিমর বিচি, এই শিমর বিচি। শালগমর বিচি আছে নি? শালগমর বিচি নাই নি? ইটা কত করি? বেশি না, 120 টাকা। 120 টাকা? 120 টাকা অইলে মানুষ ঢাকার আধা পথ যাইতে পারে সিলেট থাকি গাড়িয়ে, বুঝছো? আর তুমি 120 টাকা খাইলে ভাই আধা পথ বুঝরায় নি, প্রায় 100-150 কিলোমিটার, 120 টাকা যাওয়া যায়, বেশি না কিতা অর্ধা? হ্যাঁ। খাইবা। ওই হাতকরা বিকে 1200 টাকা আলি। হাতকরা? 1200 টাকা আলি। মানে সিলটি হাতকরা নি? হাতকরা খাইলে কিতা হয়? মজা মিলে। খালি বেদনানু বাড়ে হাতকরা খাইলে। কোন দোকানো? মাজন চলো, মাজন চলো, দোকানো চলো। চলো। বাজার, আজকে বাজার বন্ধ আনিবা? আইজ হরতাল নি? বাজার বার নি আজকে? তোমরার? অয়। বাজার দিবানিশি বাজার। বাজার বার কি বারে হয়? বাজার বার নাই ইটা। সব দিন সমান। আমরা বাজার ভাই সব সময় সমান বাজার। মানে বেটা বেকার মানুষ নি? তো ব্যবসা? আচ্ছা নি। ওগু দেখাউক্কা, লাইভ বালা যায়, যে চেং মাছ দিছে তো। ও, ইতা হুরুতা মাছ, ইতা বুঝবো কিতা, ইতা মরবো। অন the customer আইছইন। হ্যাঁ। ইটা একবারে 20 টেকা কেজি, এবার দাম কমছে। 30 টেকা অইলে তো বালা ভাই, ইটা তো দেশি লাগে না নি? জি, জি, লোক। ইটা গাছত নি না কিতা? মাটিত না নি? জি না, মাটিত না, মাটিত মানে তার মানে গাছর গুড়ি হয়। মানে মাটি থাকি আস্তে আস্তে আর কি ও, তে তো মাটিত থাকিউ অয় মূল। মাটি থাকিউ হয়, মাটির উপরে থাকে আর কি। মানে এগু উপরে থাকে। ও, মাটি থাকি ফুটি অইয়া উপরে থাকে ইটা। হয়, হয়। আর ধইন্যা পাতা? ইটা গাছর নি ধইন্যা পাতা? গাছর, ও গাছর। ধইন্যা পাতাও গাছর? গাছর, গাছর। আচ্ছা, রব শোনা। ধইন্যা পাতাও গাছর? কত করি কেজি? কেজি কত করি? কেজি বেশি না, কেজি মাত্র 100 টাকা। মাত্র নি? তে বেশি নায়, কম আছে। লাল শাক কেজি নি? না, লাল শাক পিস হিসাব। আটা? জি, জি। মাছর বাজারো জনা এখানে, কারেন্ট নাই এখানে। বর্তমানে তারা আজান পড়ছে, এরা মৎস্য, এরা নমাজ হইছিল, এসে তারা এখন নমাজও যায়। আচ্ছা, আচ্ছা। বাদে আইবা তারা, না নি? মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ, তে তো বালা বা। নমাজর টাইমে বন্ধ না কিতা? তোমরা অত বড় দোকান, এগু দেখাইতা পারমু নি, ক্যামেরা ধরতো নায়। ই অত বড় দোকান পাইলা কই থাকি ইটা? কিতা লইছো? কত করি? 60 টেকা নি? লোকাল নি tomato? Tomato local নি? 60 টেকা করি, হ্যাঁ? বাড়ির গাছ আছে নি? বিশ্রাম নি? তে তো আরো 80 টেকা করি লইতা। ও জ্বলছে রবো। লাইট জ্বলি গেছে। আর কপি কত করি? কোন জাগার ইটা? লালাবাজার কপি অয় নি? সবতা অয় না নি? নাগা কত করি? না বা, বেশি অই যায়। বিন খাওয়াইলি ভাই মানুষর 100 টেকা আলি কইলে। না, না, মানুষর জিফরার মজা উজা কমি যাইবো ই দাম শুনলে। ও, টেকা মনে বেশি দরকার না কিতা তাইনর। হ্যাঁ। বুঝছি, বুঝছি। বাজার বার নে, বাজার বার কি বারে না ডেইলি বাজার? ওলাও নি? মানুষ নু কম লাগে। মানুষ। ওহ। মাশাআল্লাহ, তো ইটা বালা একটা জিনিস দেখলাম, তাজপুর বাজারো। নমাজর সময় মানুষ কম অইন, তারা মাছ বন্ধ করি দেইন। ইতারাও মাছ বিকেন নি? কিতা দিয়া? বাজার আর দুইটা অই গেছে। কোন আরো দুইটা অইছে? ও ভাই, আরো বাজার অই গেছে নি মাছর? আচ্ছা, মাছ বিকে না নি এখন? কোন সময় আনছো মাছ? আছর অক্ত আনিয়া 3000 টেকা মাছ আছিল তাই নি? আরো টাউট অই গেছে নি? ও, বাজার তো বহুত বড় বাজার লাগে। যাই হোক, মাছ বাজার আপনারা দেখরা, ফাঙ্গাস চলের। ফাঙ্গাস চলের নি? ফাঙ্গাস বেশি চলে না কিতা? বাজার তো বহুত বড় লাগে। বেশি চলে নি? এখন কিতা বাজার বালা নি? এখন বাজার বালা নি? মান্দা নি? মাছর দাম বেশি। যাই হোক, লালা, যে আপনারা একটু আগে দেখো লাইট নিবাইল, কিতা বিষয়? নমাজর টাইমে মাছ বিক্রি অয় না নি? কতদিন থাকি ইটা? 1.5 বছর অই যার। মাশাআল্লাহ, মাশাআল্লাহ, ইটা তো বালা জিনিস। ইটা কমিটি আইন করছইন না কিতা? মানে মাছ বাজারো যারা আছইন। মাশাআল্লাহ, ঠিক আছে। লইলাও 100 টেকা করি পিস না কিতা রে? কইলাম আমি। লস অই যায় নি? হ্যাঁ? 1 কেজি 700 অইবো? 108 টেকা করি কেজি আনছো নি? দাম বাড়ি গেছে ফাঙ্গাসর। এক সময় ইলিশার লাখান দাম বাড়বো ফাঙ্গাসর। জাতীয় মাছ অই যাইবো ফাঙ্গাস। আর ফাঙ্গাস তো এখন হকলে খাওয়া হিকিলাইছইন না কিতা রে ভাইসাব? দিলাও রে, ও চাচা, কমাইয়া দিলাও, এরা টিকটক করইন, কমাইয়া দিলাও। লইলাও, এটা লইলাও। অখনকুর জাতীয় মাছ ফাঙ্গাস। যাই হোক, আমরা আছি তাজপুর মাছ বাজারে, সবজি বাজারে, মাছের বাজার চলের নি? গলা দেখছা কিতা? আউসা বেচতায় নি? তে বার করাইল কেনে ইকছা? মানে বারোই গেছে, উন্দু অইছিলায় মনে হয়। আচ্ছা, আর বলছি না। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি তাজপুর মাছ বাজার। আলি কত করি? ছোট বড় আছে না কিতা? আচ্ছা, আচ্ছা। বাজার ভালা না বাদ? কত মানুষ, এরপরও মানুষ নাই কোন। মানে অস্তা নিবার লাগি। তো তারারে এক টাইম দিলে ইটা 12টার পরে আইবার লাগি রাইত। ঘুরাইতে ঘুরাইতে সব লইয়া। বুঝছি, এরা খালি ঘুরা, এরা অনেক ঘুরাইতে আছে। যাই হোক, তাজপুর বাজারে আছি আমরা, অনেক বড় বাজার, ভিতরে অনেক মাছ আছে। তবে দেশি মাছ নাই নি বা চাচা? ওটা দেশি নি বেটা? দেশি ফার্ম। আমি তো থাকি ইন্ডিয়াত। সব মাছ বাংলাদেশি নি? সকল মাছ? সব দেশি? মানে লোকাল আওরর নি? কোন আওরর? দেখার আওর পাইতা কই ভাই, দিবা দেখার আওর আছে নি বাংলা? বাংলাদেশো দেখার আওর নাই। কোন আওর দেখার আওর? বাংলাদেশর ভিতরে দেখার আওর আছে নি বা মুরব্বি? না, না, দেখার আওর নাই। ওই আখালুকি আওর, আখালুকি, আখালুকি আছে, দেখার আওর নাই। আছে নি? আচ্ছা, রবো। হ্যাঁ? দেখার আওর আছে নি? আছে, আছে, আছে। ও তো চাচা, ব্যবসা, পুরানা ব্যবসায়ী চাচা। দিলাও, দিলাও, দিলাও। কত কইছো রবো? ও, আস্তা ওটা নি, আস্তা ওটা। দিলাও, 30 টাকা দিবা রে, দিলাও। বেটা, কত চাচা ডাকছেন তো? ও যা, তে দেওয়া যায়, তে দেওয়া যায়। কইয়া দেও, তে আনতা ওখান কইয়া দেও। আর টমেটো আর কিতা বাখর পাতা লাগতো না। কইয়া দিও তো মানষরে, বালা পরামর্শ দিও। বালা পরামর্শ না দিলে তো মানষে নিয়া ঠকা খাইবো। না কিতা রে মুরব্বি বেটা? হ্যাঁ। যাই হোক, আমরা আছি তাজপুর বাজার। আমরা এক নজরে আপনাদেরকে দেখানোর চেষ্টা করছি তাজপুরের মাছ বাজার এবং, হ্যাঁ? বেশ কিছু গল্লি আছে, গল্লির ভিতরে অনেক দোকান আছে, অনেক বড় বড় দোকান আছে। তা আমরা আপনাদেরকে দেখাচ্ছি তাজপুরের মাছ বাজার এবং সবজি বাজার। অনেক বড় বাজার, ভিতরে সবজি, মাছ সব কিছু কিন্তু আছে। কিতা বা চলের নি? তুমি তো কমাইলিছো বেচিয়া। একবারে মান্দা নি? কেনে বা মান্দা অইতো কেনে? অখন হিট করিলিব। হ্যাঁ। ছোটোখাটো হোটেলগুলো আছে, যেগুলোতে গরম খাবার পাওয়া যায়, পেঁয়াজি, চটপটি এগুলো চলছে, সিঙ্গাড়া সহ সব ধরনের খাবার। বাজার মোটামুটি অনেক বড় বাজার আছে এটা, আপনারা দেখছেন। ইতা দেশি মাছ, দেশি মাছ নি? ইতা দেশি নি? কোন জাগার ইতা? ফাড়িয়া? ও, ইসুপুরর না? না, আওর আছে নি কটা? আওর আছে। কত করি বিকের তাল? হ্যাঁ, কাঁচা বাদাম নাই, এখন কাঁচা মাছ ভাইরাল। ঠিক আছে, যাই হোক, ইতা তো দেশি মাছ, দেশি মাছ তো অইবো, অন্য দেখি দেশি মাছ সারা। হ্যাঁ, দেশি মাছ অনো লামাত, লামাত অকল দেশি মাছ না কিতা? ও সাইডে অকল দেশি মাছ না কিতা? লামাত মাল, ইনো উপরে মিলে না নি? আর লামাত বেশি। বাজার অখন কিলা চলের? একটু আগে লাইট লিমাইল আছিল কেনে? কত সময় থাকে বন্ধ? আচ্ছা, কতদিন থাকি চলের ইগু? 4-5 বছর। মাশাআল্লাহ, তো বালা জিনিস ইটা। আজানর বিরতি দিলে বালা জানি। যাই হোক, সবচেয়ে ভালো লাগলো আজকে তাজপুর বাজারে এসে যে তারা নামাজের সময় বিরতি দিয়ে দেন, নামাজের সময় কোনো ব্যবসা হয় না। আর আজান এবং নামাজ পর্যন্ত তারা বিরতি রাখেন, লাইট বন্ধ করে রেখে দেন। আমরা দেখলাম যেটা লাইট বন্ধ ছিল, আপনারা ভিডিও শুরুতে দেখেছেন। চাচা, কিতা রে বো? চলের নি, চলের? আচ্ছা, আচ্ছা, চললেও অইল রে, বুঝি না। ইটা দেশি নি মাছ? কোন জাগা? গাঙ্গর নি? না, আওরো। আওরো মাছ? বিলের। বিলের। তো যাই হোক, অনেক বড় বাজার, না নি? মাছ বাজার আর আছে নি কটা? একটাউ নি? ই তাজপুর কদমতলা লাগাইয়া একটা নি? তাজপুর কদমতলা, রো লাগাইয়া, পাঁচছড়া ইতা লাগাইয়া একটা। একটাতে এই তুলনায় মানুষ নু কম লাগে। ঠান্ডার দায় নি? ঠান্ডা কিছু আছে এবং মাছ চলতেছে। হ্যাঁ, মানুষ আরো আইবা নি? মানে রাত্রেও না কিতা মানুষ বেশি? ওহো, আগন মাসে ধান উন কাটিয়া আইন। তো যাই হোক, আমরা দেখছি বাজারে বাহির সাইডে কিন্তু দেশি মাছ আছে অনেক। দেখেন, লারিয়া মাছ, ট্যাংরা মাছ, অনেক ভালো ভালো মাছ আছে, আপনারা এগুলো নিতে পারেন এসে। তো আমরা সব বাজারের দৃশ্য ইতিমধ্যে দিয়েছি। তাজপুর বাজারের দৃশ্যর জন্য আপনারা অনেকেই বলেছিলেন, আমরা আজকে তাজপুর মাছ বাজার, সবজি বাজারের ছোট্ট একটি দৃশ্য আপনাদের কাছে উপস্থাপন। চাচা, ভিডিও এখান কররাম। কই দেখাইলাই দে, দেশি মাছ যে বেচরায়। ও, ইতাও কাগজ কিতার লাগি ন? মাছ উচা করা, বড় করার লাগি নাকি? হ্যাঁ? হালকার মাঝে সিস্টেম আর কি। কিতা খবর? কারবার নাই নি আগো? আমরা বাজার নষ্ট হইছে। আড়ত কোনানো? ও, অনো আড়ত দুইটা দিলে। ই আড়ত কিতা লাগি? আড়ত দিও তো বাজার নষ্ট, আমরা আর বিশেষ করে আমরা যাই। মানে ই আড়তে পাইকারি বেচে নি তারা না কিতা? জি, হয়। না কিতা? পাইকারি এরে বেচে দিকে আছে, তাহলে আরো তো মাছ আইলে আমরা বাজার নষ্ট হয়ে যায়। বাজারে। আগে একটা বিকতো ভালো, এখন বিকতো। ওর আড়ত থাকি নাকি মানছে? ও। তো যাই হোক, এই বাজার জুড়েই কিন্তু রয়েছে, আপনারা দেখেন, এখানে বেশিরভাগ দেশি মাছগুলো নিচ্ছে। কোন জায়গার গোয়াল? জাফার খাল কোনানো? জাফার খাল নি, মানে জাফা মারিয়া রাখইন নি রে? হায় রে হায়, কত নাম শুনলাম, জাকার খাল, কিতার খাল, কচুর খাল, কত আওরর নামও শুনা যায়। ইগুলা দেশি নি, ওগুলা? দেশি, দেশি। কত করে কেজি? কেজি না, এটা নিলাম। কেজি বিকে না নি বাজারো? জি না, জি না। সব টুকারি কে। ঠিক আছে, এগুলো এখন কত? এগুলো 800। ভাই, দেখেন। কত করে পিস অইবো ইটা? এটা পিস আমি করলাম নি। তা 800 টাকা যে কইলা, আনা, আনা। আপনি কত দিবেন বলেন? আমি দিতাম নায়। জি। যেরা দেখরা এরা দিবা। এরা দিবা নি? হ্যাঁ। এটা ঠিক আছে। কত বেচা যাইবো এগুলো? ওই না ভাই। না, এমনি বেচা যাইবো কত? 500। 500। দাম চাইতে হবে ভাই 800। যাই হোক, দেশি মাছ আছে এখানে। বাজারের, মূল বাজারের বাইরে যে দোকানগুলো আছে, এখানে দেশি মাছের সমাহার। তা আমি প্রথমে ভাবছিলাম বোধহয় বাজারে দেশি মাছ উঠে না, এখন দেখা যায় বহুত দেশি মাছ আছে। দেশি মাছ ভরা, না নি রে মুরব্বি? হয়। সস্তা লাগে, এইটা তো দেশি নায়, ফাঙ্গাস। দেশি, দেশি, দেশি। অগুন তোর বাচ্চা নি, অগুন না কিতা? ইটা বাচ্চা। এগুন তোর বাচ্চা নায় নি? লাগে নু কালার এক জাত। কিতা বা কালার এক জাত লাগে না নি? ইগুর বাচ্চা না নি? না, ইগুর বাচ্চা না। ইটা আলাদা। আমি আর কইতা যে মোটা মোটা একটা বাচ্চা দিলে 100 দিলেই তো। না কিতা রে? ওই মনে হয় বাচ্চা আর মা ধরিয়া লইয়া যাচ্ছ। হ্যাঁ। যাই হোক, সব মিলিয়ে সবজি এবং মাছ অভাব নেই বাজারে। প্রচুর সবজি, প্রচুর মাছ, প্রচুর মানুষও আছেন, দেশি মাছও আছে। আমরা আপনাদেরকে তাজপুর বাজারের এই হাট বাজারের অনুষ্ঠান যেটা আছে, মাছের বাজার, মাছ কি পরিমাণ রয়েছে, দাম কি, এই বিষয়গুলো উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগবে। আপনারা যারা আছেন সাথে থাকবেন। কিতা বা মুরব্বি বেটা, মাছ লইলিছইন নি? না, আমি আড়তদার এখানে। কোনো আড়তদার নি? মাছের আড়তদার। ও ভাই, আড়তদার। তারা নু আড়ত দিয়া বুলে জমা করি লিছে, বাজার মাছর বাজার নষ্ট অই গেছে। আড়ত দেওয়ায় মাছ প্রচুর হয়, কাস্টমারও প্রচুর হয়, মাছও ভালো বিকে, ভালো ভালো মাছ অকল বিকে। ও নু কইন ভাই সাহেব, আড়ত দিয়া তারা আমার জানে মারি লাইছো। বিরোধী দলর। হেরা অইলে আড়ত দল আর আমরা অইলে খুচরা ব্যবসায়ী দল। আড়ত কোন জায়গা থেকে মাছ আয়? বিভিন্ন জায়গা থেকে মাছ আয়। বাংলাদেশের সব জায়গা থেকে আয় নি? সব জায়গা থেকে। আড়ত কতদিন থেকে অইছে আড়ত? প্রায় 1.5 বছর। 1.5 বছর থাকে না নি? তে তো এই আড়ত অইলে তারা অত্যন্ত লই আইনা বেচিলে মানে। ওখান থেকে আইনা তারা বিক্রি করে গেল। এটা বাড়া আছে তারা। হয়। যাই হোক, আজকাল বালা করলে মাইনষে বাদ কয় রে বা, তারা কইরা আড়তে বুলে ক্ষতি করছে তারা। না কি তারা? হ্যাঁ? মানে আপনারা যারা দোকান দিরা এরা ক্ষতি? খাওরা যারা আছে এরা মানে আড়তেই নেই গিয়া না কিতা? কিতার লাগি বিকে? ও, এর লাগি। ছোট মাছ খাইয়া চকুর জুতি বাড়ি দিত আজকে। হয়। দাম দিবা না কমাইয়া তারা? দাম করিলাও এক চাঙ্গা। দাম করতে গো ভাই, মাছর যে দাম বাড়ছে। ইগুন দেশি নি? জি ভাই, দেশি। কোন জায়গায়? Fishery, fishery. এটা দেশি দাস, জাফর খালর মাছ। ও দেখো, দূর বেটা, আর ওটা জয় লই আইছে। ইগুন জাফর খালর না, ইগুন ফিশারি মাছ। ফিশারি ও দেখো, ওগুন। ওগুন ফিশারি, ও ওগুন। ইগুন কত কইরা? দাম 1200 কইরা। অকলটি নি? 1200 বেশি নায় নি? কমাইয়া কমাইছো নি, ভালা লাগে। দাম কইলাও। 300 টাকা অইবো নি? না, আরো কমাইয়া। ও তো। আরো কমাইয়া কইতা পারবা কাস্টমার, না কিতা? সমস্যা নাই। মন বড় আছে তোমার, হ্যাঁ? বেজারও না? আচ্ছা, রে ভাই, না। বেজার না অইলে অইছে। চলের নি রে বউ? চলের। যাই হোক, আমরা শেষ করে দিচ্ছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন। তাজপুরের মাছ বাজারের এবং সবজি বাজারের একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। দেশে বিদেশে অনেক ভাই বোনেরা আছেন, আপনারা এই এলাকার বাজার অনেক দিন থেকে দেখেন নাই। আমরা সেই চিন্তা ভাবনা থেকে আমাদের আজকের এই তাজপুরের বাজার আপনাদের কাছে উপস্থাপন করলাম। সবাই ভালো থাকেন আর আমাদের সাথে থাকেন, উপভোগ করেন আমাদের সকল ভিডিও। আজকের তাজপুরের সবজি এবং কাঁচা বাজার কেমন লেগেছে কমেন্ট করে আমাদেরকে জানাবেন। সাথে ছিলাম আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে। কুনটা কইতায় নি বেটা? কুনটা কইতায় নি? চেংরা মাছ নি ইতা? ইতা নিজর খেতর নি না কিতা? কত করি ইতা? ইখানটা 800 টাকা। ওখান, আর ইখান? ইখান 700। অত দাম নি বেটা, আর ইখান? আর ইখান 200। 200 নি ইখান? তো ধন্যবাদ সকলরে, ভালা থাকি যাউক্কা, বাদ দিলেই দে আমরা না কিতা? হ্যাঁ? না কিতা, বাদ দিলাইতাম নি? বাদ দিলাইতাম নি? জি? বাদ দিলাইতাম। বাদ দেবা? চাচিরে কইতায় নি কুনটা কইলাও, বাড়িত থাকি দেখরা তো চাচিয়ে। বাড়িত থাকি চাচিয়ে দেখরা, কইলাও কুনটা কইতায় নি? কইতায় না নি? আরে জিকাইলাও বলে, জিকাইলাও। চাচিয়ে কইছে না, মাছ নিতাম বাজার থাকি। জিকাইলা চাচিরে আর কুনটা লাগবো নি, কইলতাও না মাঝে। মাছ কইছুন লাগবো, আর কুনটা? আর কুনটা না নি? ক্রিম উরিম? না, পান লাগে। পান লাগে। Face wash. আর ইতা আছে, ইতা আছে, ইতা আছে না নি? ইতা আমার বাড়িত আছে। ইতা ডেরি বারো বাড়িত। লাইট মারে তো আছে। হয়, হয়। মাত্র আইলাম, মাছ দেখা দেখবা। বড় ফুটি নিতা বিয়ান শুয়েব আহমেদ। হ্যাঁ? বিয়ান করি খাইবার লাগি। ইতা বড় ফুটি না, ইতা তিতকিনা ফুটি। যাই হোক, দেখিলাউক্কা, আইছইন যখন মাছ দেখিলাউক্কা, আমরা ভিডিও থামাইয়া পরবর্তী দেখিলিবা। ও ইয়া, যে বড় মাছ ভাই ইটা। ও দেখি বড়টা, অনো রইছে মাছ। ইটা মানে বাজারর মাঝে বড় না কিতা? ইটা কোন জাগা থাকি আনছো ইটা? ইটা কয় কেজি অইবো? 11.5 কেজি। 11.5 কেজি? মানে এক বকরি থাকি বড় অইগেছে? জি, জি। দেখরায় নি, এক ছাগল থাকি বড় ওজন। দাম অইছে নি? কত দাম অইছে? হ্যাঁ? 550? ও, 5500। বেচা লাগে কত অয়? আমরা দাম তো কই 25,000। দাম 25,000 কও নি? 11.5 কেজি ওজনর মাছ, দেখরা নি? ও তো ওটা বড় মাছ, ও দেখো, ওটা বাজারর মাঝে সেরা। লোকাল নি না ফার্মর? ভাই, লোকাল, এগুলো বিলর মাছ। কোন বিলর? জি? কোন বিলর? হ্যাঁ, বানাইয়া দিয়ে গেছে। বানাইয়া? জি। বানাইয়া থাকি আইছে নি? তো যাই হোক, ও মাছ ওটা বড়, 5000 দাম অইছে, আপনারা দেখউক্কা। আর বড় মাছ নাই এখানো মাঝে। বাজারর ভিতর আমরা দেখাইলাম আপনারারে। দেখউক্কা, ইটা গ্রামগঞ্জর মানুষ আমরার সব। 25,000 অইলে গরু কিনা যাইবো। আর 25,000 অইলে গরু কিনা যাইবো, কিন্তু 25,000 দাম কইরা কিতাইন? ইটা মনে করো বকরির দামে নিতে অইবা ইটারে, 5000 দাম অইছে। আরে, 5000 দাম অইছে, আরো 1-2,000 বাড়লে হয়তো অইতো। দাম কইরা 25,000 ইটা। এবারে কমেন্ট করা গরু এটা কিনা আইবো বলে 25,000। যাই হোক, মাছ বড় আছে, 11 কেজি মাছ কম নায়, বহুত বড় মাছ। তো প্রিয় দর্শক, হ্যালো। আইমু কয়দিন বাদে সিলেট যাওয়ার সময় বাজারো। Thank you. আমরা বিদায় নিচ্ছি তাজপুরের মাছ বাজার থেকে এবং সবজি বাজার। সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন।